それではメッセージに入りたいと思いますけども、短くオム先生をご紹介させていただきたいと思います。もう私の方からですね、説明するまでもないかと思いますけれども、オム先生は1991年に高田馬場の方に来られて、韓国礼拝部留学生やあるいは駐在員の方々への伝道を始められ、そしてこちらにこの教会が移ってきて、この練馬に移ってきてからはですね、3階の礼拝堂を用いて韓国語礼拝部、あるいは韓国語の中にも日本人の方がたくさんおられましたけれども、働きを始められました。10年余りの働き方とお聞きしていますけれども、大きな群れをですね作られました。その後先生はご自分の方で多分ですね、先生の方から話されると思いますけれども、上海の行き、上海でも大きな教会3500人にも上るですね教会、こちらでは350人でしたが10倍の教会をですね上海で作られて、本当に神様の用いられる器であります。先生のメッセージはですね、生涯かけて神の国というですねこのメッセージを語り続けておられます。これは本当に重要なコンセプトであり、昨日からそして今日の午後もですねそのメッセージを語られますが、私は今から40年前ですけれどもアメリカのフラー神学校というところに行きました。その時に教えられたのがこの神の国というですねそのメッセージでした。私は右も左も分からず、英語もほとんど分からずですねよく理解できなかったんですが、でもこれこそが聖書の中心のメッセージであるということですね、資料になっていきます。私もこの教会に戻ってきて20年21年が経ちますが、広瀬長老やあるいは小坂直人さんからですね、オム先生の話を聞く中でですね、この神の国のメッセージを彼らから聞きました。確かに先生のその DNA がこの教会、先生の弟子たちの中に深く浸透していることをですねそして伺いながら、先生にぜひ会いたいと。実は私が一番切望しまして、1ヶ月ぐらい前ですかね、本先生に頼んでオム先生を捕まえてくれって言った。その時はですねシアトルでしたねにおられて、この神の国働きのメッセージを語っておられました。今日私たちはですねこの礼拝と、そして午後先生の短い時間ですけども内側からあふれる豊かな神の御言葉、福音の奥義をですね伺いたいと思います。それでは大きな拍手を持ってお迎えしましょう。先生、よろしくお願いします。할렐루야. 할렐루야. 주님의 사랑으로 한 분 한 분들에게 인사를 드립니다. 主の愛をもって皆さんお一人お一人にご挨拶したいと思います。 1991년서부터 2001년 동안 10여 년 우리 성서 그리스도 동경교회 한국어부를 섬겼던 시간이었습니다. 1991年から10年間聖書キリスト教会の韓国語礼拝に仕えておりました。 오야마 레이치 목사님이 한국에 사제 운동을 하시고 또 그 일환으로 우리 동경교회 안에 이제 한국어부가 생기게 되어졌습니다. 小山礼二先生が韓国に謝罪の旅をされて、またその一環としてこの教会に韓国部礼拝を設けてくださいました。 그때 당시 10년 동안 우리 고사카 조로 또 히로사키 조로 또 그때 당시 많은 장로님들 성도 여러분들에게 받았던 사랑 아직도 잊지 못하고 정말 마음속에 간직하고 있습니다. 감사함을 드립니다. その間に小坂長老や弘前長老、本当に多くの方々からいただいた愛というのは今になっても忘れませんし、今もずっと感謝しております。 우리 세지 목사님이 오셨다라는 거는 제가 상하에서 들었지만 이번에 이렇게 부족한 저를 초청해 주시고 또 말씀을 나눌 수 있는 기회를 주신 거 다시 한번 감사함을 드립니다. 聖司牧師先生が来られたということを上海でお聞きしていたんですけども、本当にこのように足らないものを今日メッセージする機会をいただくように導いてくださり、改めて感謝申し上げます。 어제서부터 하나님 나라에 대해서 여러분과 말씀을 나누고 있습니다. 昨日から神の国ということに、神の国というテーマについて皆さんと御言葉を分かち合っております。 창세기부터 요한계시록까지 신구약 성경을 한 문장으로 요약한다면 뭘까요?
創世記から、ヨハネの黙示録までこの新旧約聖書を一つの文章として要約するならばどういう文章になるでしょうか。 나는 너희 하나님 되고 너희는 나의 백성이 되리라. 이것이 신구약 성경의 주제입니다. 私はあなた方の神となり、あなた方は私の民となる。これが新旧約聖書のを要約した一文となります。 신약에서는 나는 너희의 아버지가 되고 너희는 나의 아들이 되리라고 말씀하고 있습니다. 新約聖書で私はあなたの父となり、あなたは私の子となりなさい、息子となりなさいと言われています。 여기서 아들이라는 것은 생물학적 남자 여자를 말하는 것이 아니라 ここではこの息子というふうに表現していますが、生物学的な男性女性を指しているのではなくて 하나님의 나라를 상속, 하나님의 나라의 후사라는 의미에서 아들이라고 말하고 있습니다. 神様の御国を相続する者、神様の御国の相続、子孫としてのことを指しています。 또 후사, 그러니까 물려받을 수 있다는 면들 속에서 상속받는다는 면 속에서 아들이라고 말하고 ま 있습니다. たそれを受け継ぐ者を、相続する者として息子というふうに表現しているわけです。 그래서 우리 자매님들도 성경에서는 아들이라고 이야기하고 있는 것입니다. なので姉妹たちも聖書では息子というふうに表現されます。 오늘 이 하나님의 나라에 대한 그 하나님의 왕 되심을 이야기하면서 우리 창세기 45장 4절에서부터 8절 말씀을 여러분과 나누기를 원합니다. 今日神様の国、また神様の王なる神様について創世記45章の4節から8節をもって皆さんにメッセージを語りたいと思います。 연대いただけますか。ねはい。お読みいたします。ヨセフは兄弟たちに言った。どうか私に近寄ってください。彼らが近寄るとヨセフは言った。私はあなた方エジプトに売った弟のヨセフです。私をここに売ったことで今心を痛めたり自分を責めたりしないでください。神はあなた方より先に私を使わし命を救うようにしてくださいました。というのはこの2年の間国中に飢饉が起きていますが、まだあと5年は耕すことも借り入れることもないからです。神が私をあなた方より先にお使わしになったのは、あなた方のために残りのものをこの地に残し、また大いなる救いによってあなた方を生き延びさせるためだったのです。ですから私をここに使わしたのはあなた方ではなく神なのです。神は私をファラオには父とし、その前家には主人とし、またエジプト全土の統治者とされました。 조금 전에 말씀드렸던 것처럼 성경의 주제, 성경을 한 문장으로 요약한다면 주제는 나는 너희 하나님 되고 너희는 나의 백성이 되리라입니다. 先ほど申し上げたように聖書のテーマ、聖書を一文章で一文で要約するとしたら、私はあなた方の神となり、あなた方は私の民となると言います。 民, 백성이기 때문에 하나님의 나라를 이야기하는 것입니다. 民と言ってますから神の国のことを言ってるわけですね。 신약에서는 아버지가 되고 아들이 되리라고 말씀하고 있습니다. 新約聖書では父となりまた息子となるようにというふうに言われています。 또 성경을 한 단어로 요약한다면 임마누엘, 하나님이 우리와 함께 하신다는 것입니다. また聖書を一単語にするならばインマニエル、神は我らと共にいると言えます。 근데 왕이 우리와 함께 한다는 것입니다. これは王が私たちと一緒におられるということです。 우리 어제 말씀을 드렸던 것처럼 임마누엘 그러면 하나님이 나를 버리지도 떠나지도 않고 나와 함께 얼마나 우리에게 위로가 됩니까? 昨日申し上げましたように神様がインマニエルと言ったら私と共にいてどれだけ慰めになるでしょうか。 그러나 왕이 함께 한다는 왕의 액센트가 반드시 들어가야 됩니다. しかしただ単におられるんじゃなくて王となられる神が共におられる、この王にアクセントが置かれるわけです。 그래서 그 왕이신 하나님이 나를 책임지시고 내 인생을 이끌어 가시는 그분이 나와 함께 하신다는 この 것입니다. 王であられる神様が私たちの人生を責任を持って導いてくださるわけです。 그래서 여러분 우리가 구원이라는 말이 무슨 말이냐? 구원을
골로새서 1장 13, 14절에서 이렇게 말씀하십니다. じゃあ皆さん、救いとはどういうことなのか。救いに関してコロサイ人への手紙1章13節から14節でこう語られています。はい。御父は私たちを暗闇の力から救い出して愛する御子のご支配の中に移してくださいました。この御子にあって私たちは贖い、すなわち罪の許しを得ているのです。 우리 모든 인간은 창조주 하나님을 하나님으로 여기지 아니하고 내가 왕노릇, 내가 주인 노릇하며 내 마음대로 산 것이 죄였습니다. 私たち人間は神様が創造してくださったにもかかわらず、私たちは神様のことを神と思わず創造主と思わなくなってしまった。そのことがつまり罪だと言っているわけです。 그런 죄의 결과로 우리는 흑암의 권세, 사단의 권세, 죄의 저주와 형벌의 권세 아래에 있었습니다. そういう罪の結果によって暗闇の力、またサタンの力、そのような罪の中で縛られてしまっていたわけです。 그런데 예수님의 십자가에 그 예수님의 피값을 지불하고 우리를 흑암의 권세에서 사단의 권세에서 죄의 저주와 형벌의 권세에서 건져내서 でもイエス様が十字架にかかられて、その血潮によって私たちが暗闇の力から、またサタンの力から、またその罪の呪いやまたその縛りから私たちを救い出してくださって、 하나님의 사랑의 아들의 나라로 옮겨진 것을 구원이라고 말합니다. 神様の愛の中で神の国の民として救い出してくださったわけです。 그래서 이게 죄사함을 받았다. 죄사함을 받는데 속량이라는 말은 값을 지불하고 산다라는 거예요. 마치 노예값을 지불하고 노예를 사서 자유케 하는 것처럼 예수님의 피값을 지불해서 우리를 자유케 하시고 이제 예수님의 다스림을 받는 하나님의 아들이 되게 하신 것, 이것을 구원이라고 말씀하고 있습니다. なので罪の贖い、ちょうど奴隷がそのお金を払ってその主人から買い戻されたように、私たちは罪から解放されて神様の息子として私たちが救い出されたというふうに言われるわけです。 아마 여러분이 잘 아는 주 예수를 믿으라 그러면 너와 내 집이 구원 얻으리라, 이 말씀 기억하시죠? 皆さんよくご存知のように、主イエスを信じなさい、そうすればあなたの家族も救われますということがありますよね。 구원이라는 말과 비슷한 말이 구출한다, 구조한다라는 말입니다. 救いという言葉にまた似たような言葉で救出、また救助という言葉がありま 그러면 す。 뭐로부터 구출하냐? 죄로부터, 흑암의 권세로부터, 사망의 권세, 죄의 저주와 형벌의 권세로부터 구조한다라는 거예요. じゃあ何から救助されるのかというと、暗闇の力から、サタンのその力から、またそのような縛りから救出され、救助されるというふうなことです。 그래서 하나님의 사랑의 아들 예수가 다스리는 나라로 옮겨진 것을 구원받았다 이야기하는 것입니다. それで神の愛する息子イエス様が治められる神の国に私たちが移された、これが救われるという意味なんです。 그래서 여러분들이 일본 사람으로서 일본 정부로부터 보호도 받는, 일본이라는 국가, 나라로부터 여러분이 보호도 받지만 여러분들은 영적인 하나님의 나라, 영광스러운 하나님 나라의 백성들인 줄 믿습니다. なので皆さんは日本人として日本の政府からいろいろな保護を受けたり、またいろいろな権利を与えられていると思いますが、皆さんは神の国の民として神様から素晴らしい恵みや保護を受けているというふうに信じます。 그래서 우리는 하나님의 다스림, 하나님의 통치를 받는 사람들입니다. なので私たちは神様からのすべ納め、統治を受ける者たちなのです。 그런데 우리는 이런 하나님의 나라를 마태복음 때문에 우리는 천국으로 우리는 많이 들었습니다. 천국. しかし私たちはこの神の国ということをマタイの福音書によって天国というふうによく聞くようになってしまいました。 천국이라는 단어는 우리 신앙생활에 너무너무 중요한 단어입니다. 天国という言葉は私たちの信仰生活においてものすごく重要な単語です。 근데 천국이라는 단어는 성경 66권 중에 마태복음에만 나옵니다. でも実は天国という単語は聖書の66巻の中でマタイの福音書にだけ出てくるんですね。
마가복음, 누가복음, 요한복음, 사도행전, 바울 서신에는 하나님 나라로 나옵니다. マルコやルカやヨハネやまた使徒パウロの書信の中では神の国として書かれています。 천국이나 하나님 나라나 똑같은 말입니다. でも天国と神の国というのはイコールなんです。 근데 마태는 마태복음을 유대인들을 염두에 두고 기록하는 것입니다. でもマタイはこのマタイの福音書をユダヤ人に対してユダヤ人を念頭に置いて書きました。 근데 유대인들은 율법을 지키는 사람들이기 때문에 제10계명, 제3계명 여호와의 이름을 망령되 함부로 부르지 말라고 했기 때문에 여호와라는 발음을 부르지를 않았던 사람들입니다. ユダヤ人というのは10回を特に重要視、律法の中でも10回を重要視し、その第3の戒めであるみだりに神の名を唱えてはならないということをすごく重要視しました。 그래서 하나님이라는 말은 할 수가 있었습니다. 하나님. 그래서 마태도 하나님 나라는 말을 4번은 사용합니다. なので神様という言葉は口にすることができたので、マタイの福音書でも神の国という言葉を4回は唱えました。 그러나 유대인들은 여호와 하나님이라는 말도 잘 부르려고 하지 않았습니다. 잘 사용하지 않았댔어요. しかしユダヤ人たちはそのヨホワの神様という言葉を口にしようとは決してしませんでした。 그래서 여호와 하나님이라는 이름의 대체어가 뭐냐? 하늘이라는 말을 쓰게 된 겁니다. なので神様という言葉を置き換える言葉が必要だったので、その置き換える言葉として天という言葉を使いました。 그래서 마태가 하늘 그러면 유대인들은 전부 다 여호와 하나님으로 알아들어요. なのでマタイが天というふうに言ったらユダヤ人たちは神様のことなんだなというふうに理解ができました。 또 나라 그러면 다스린다, 왕권, 주권 이렇게 알아들었댔습니다. また国と言ったら王権、またすべを治める、また主権が及ぶところだというふうに理解ができました。 그런데 그 마태복음을 중국에 와서 선교사들에 의해서 번역이 됐습니다. 마태복음. でもそのマタイの福音書が中国に伝わって宣教師によってそれで翻訳されるようになりました。 그런데 하늘나라 그러니까 하늘을 하늘천으로 번역을 했습니다. そうしたら天の国というふうに言うので、その天というのを天国の天という漢字で訳してしまいました。 근데 우리는 천 그러면 우리는 저기 하늘 수금 지화 목토 천해면 많은 별들 우주 있는 그 하늘 스카이를 우리는 생각하게 되어지는 거예요. しかし私たち漢字圏にいる者たちは天という漢字を見ると水金地下木土天海明の宇宙のその天を思い浮かべるわけですね。 또 나라 그러면 지리적 영토적인 개념으로 우리는 생각하게 되어지는 거예요. また国という言葉、国という漢字を見たときには領土とかそういう何か土地を思い浮かべる、そのようになってしまいます。 그래서 우리는 천국 그러면 저기 하늘 어딘가에 이런 나라가 있어서 예수 믿는 사람이 죽어서 다 거기 천국 가서 할렐루야 할렐루야 그러면 살 것처럼 우리는 생각하는 거예요. なので天国というふうな言葉を聞くと私たちは何か遠くの宇宙の遥か彼方に何かそういう場所があってハレルヤハレルヤと何か天使たちが踊っているようなそのような楽しそうな場所を思い浮かべるようになってしまいます。 근데 그런 뜻이 아니라 천국이라는 말은 하나님의 나라라는 말입니다. でも天国っていうのはそういう意味じゃないんですね。神の国を言ってるわけです。 그런데 여러분 일본, 이제 중국, 한국, 일본 중에서 그래도 기독교가 제일 많이 부흥했던 나라가 우리 한국이잖아요. でもその漢字圏の中でも中国、韓国、日本がありますけど、その中で一番リバイバルされている国というのが韓国ですよね。 한국 교회가 한국 사회로부터 그렇게 존경을 받기보다는 한국 사회로부터 이렇게 좋은 영향력을 좀 미치지 못하고 있습니다. 今残念ながら韓国の教会は韓国社会においてあまりいいように尊敬を受けられないそのような今状態になってしまっています。 왜냐하면 하나님의 나라를 한국 교회는 천국으로 배웠어요. なぜなら韓国の教会は神の国を天国として学んでしまいました。 그래서 죽어서 파라다이스 같은 좋은 곳에 간다라는 것으로 한국 교회는 하나님 나라보다는 하나님의 다스림을 받는다라는 것보다는 죽어서 좋은 곳에 간다라는 것으로 우리는 신앙생활을 배웠댔습니다. なので天国っていうのは死んでから行く良いところというふうに考えてしまって神様が統治するその場所だものだというふうには思わずにただ死んでから行く良いところだというふうに思ってしまったわけです。 그래서 살아있는 동안 어떻게 하나님의 다스림, 통치를 받고 살아가는지는
잘 배우지를 못했던 거예요. なのでこの地上で生きている間どうやって神様の統治を受けて生きなければならないのかということを学ぶことをせずにいたわけです。 살아있는 동안은 그냥 기도 열심히 해서 복 많이 받고 그래서 죽어서 천국 가면 된다. 이것이 한국 기독교의 전부의 모습이었습니다. 生きている間一生懸命お祈りをして何かいいものが与えられるように一生懸命お祈りだけをしてで死んだらまあいいところ天国に行けばいい。これが韓国の教会の信仰になってしまったわけです。 지금 살아있는 동안 한국 기독교의 성도들은 미성숙한 삶을 살아가게끔 된 겁니다. なので今正直言って韓国の教会の人たちは生きている間成熟してない未成熟な信仰生活を送ってしまったわけ 근데 です。 이런 문제는 중국, 한국, 일본 이 한자 문화권은 동일하게 이 문제점을 갖고 있습니다. でもこの問題は漢字圏である中国も韓国、日本も同じような問題を抱えてしまっている。 왜냐 하나님 나라를 마태가 천국이라고 말했기 때문에 그런 것입니다. なぜならマタイが神の国を天国と表現してしまったからです。 그러나 천국은 하나님 나라를 이야기하는 것입니다. でも天国というのは神の国を言っているわけです。 그래서 하나님 나라라는 하나님의 다스림, 통치, 왕권을 가리키는 용어입니다. じゃあ神の国っていうのは神のすべ納め、統治、王権を指す言葉なんです。 죄와 불의로 타락한 세상을 심판하시나 구원해 가시는 하나님의 일하심, 그 다이나믹한 것을 하나님 나라 천국이라고 말하는 것입니다. 罪と不義で堕落したこの世の中を裁かれるが救われもする神様のそのダイナミックさ、躍動を表しているわけです。 또 하나님의 나라가 실현된 상태, 새 하늘과 새 땅을 하나님 나라 천국이라고 말합니다. また神様の統治が実現された状態、新しい天、新しい地を指す言葉なのです。 그래서 천국이란 단순히 죽어서 가는 내세, 좋은 파라다이스, 하늘에 있는 어느 공간 그 정도를 말하는 것이 아니라 なので天国とは単に死んでから行く来世、パラダイス、天のどこかの良い場所って言ってることではなくて、 이 10의 23성 넘는 이 광활한 우주 전체에 있는 행성들을 내가 만들었고 내가 다스린다. 하나님의 통치, 하나님의 왕권을 천국이라고 말하는 겁니다. 10の23乗を超えるような広大な宇宙全体の星々を私が作ったんだ、私が創造したんだという神様の統治、王権の状態を意味しているわけです。 그렇다고 우리가 죽어서 가는 천국이 없느냐? 아니에요. 죽어서 가는 천국은 반드시 있습니다. だからといって私たちが死んでいく天国はないというのではないんです。死んでから行く天国も確かに存在します。 그런데 지리적 영토적으로 어디에 있는지는 우리가 알 수가 없습니다. しかし地理的に何か領土があってということではなくてどこにそれが存在するかは私たちには分かりません。 여러분 지옥이 있습니까? 없습니까? 皆さん地獄はありますか、ないでしょうか。 근데 있죠. 우리가 믿죠. 있다고 믿는데 그럼 어디에 있을까요? あると信じますよね。でもどこにありますか。 지구 가운데 있습니까? 地球の地底の底にありますか。 천국은 저 하늘 어디에 있고요? で天国は天の遥か先にありますか。 성경은 천국과 지옥이 반드시 있다라고 말씀하고 있지만 우리는 이 땅에 있는 동안 어디 있는지는 알 수가 없습니다. 聖書は確かに天国も地獄もあるというふうに言っておられますが、私たちがこの世にいる間はどこにあるかは人間には理解することができません。 그럼 하나님 나라 할 때 그 하나님 나라 하나님이 왕이시다라고 할 때 그 왕이시라고 할 때 그 말에 내포하고 있는 뜻을 어떤 말이 내포 뜻을 품고 있습니다. 神の国ということは神様が王であるということを全部内包している、含んでいるという意味になります。 그 하나님은 우리를 하나님의 백성을 책임지시고 인도해 가신다, 이끌어 가신다는 의미 그 왕이라는 뜻에 포함되어 있습니다. その神様が私たちの人生を責任を持って導いていってくださるということがその王という意味に全部含まれているわけです。 국민의 세금을 통해서 월급을 받고 있는 대통령, 총리가 국민들을 책임질 수는 없습니다. でも決して一国の国の税金をもらって統治している大統領やまた総理が国民のすべての人生を責任取れることはできません。 국민의 안전과 안녕을 이렇게 도우려고 최선을 다할지 국민의 모든 삶을 완전히 책임질 수는 없어요. 인간이 어떻게 국민을 책임질 수 있겠습니까? もちろん国の安全や平安を助けるために最大限の努力はするんですが、ただの人間なので全ての人の人生の責任を取ることは彼らはできません。 근데 하나님의 나라
그 하나님은 우리의 삶을, 하나님의 백성을 책임져 주시는 분인 줄 믿습니다. でも神の国の王である神様は私たちの人生を、私たち神の国の民の人生を責任を持って導いてくださると信じます。 그리고 그 하나님이 우리를 인도해 가는데 하나님의 주권적 섭리 가운데 우리를 인도해 가신다는 거예요. またその神様は私たちを導いていく中で、神様の主権的な摂理の中で私たちを導いていってくださいます。 죄가 들어오기 전 에덴 동산은 하나님의 주권적 섭리를 이렇게 이야기하고 있습니다. 罪が入ってくる前にエデンの園において神様の主権的な摂理はこのように言われました。 하나님께서는 아담을 이끌어 에덴 동산에 두십니다. 神様はアダムを連れてきてエデンの園に置かれました。 아담이 어디서 살아야 되는지 하나님이 이끌어 오신 겁니다. アダムがどこに住めばいいのか神様が連れてこられてそこに住まわせて暮らさせました。 아담이 무슨 일을 할까? 하나님께서 아담에게 일거리를 이끌어 오십니다. またアダムが何の仕事をして過ごせばいいのか、それも神様が連れてきて与えてくださいました。 아담이 누구하고 살 것인가? 하와를 이끌어 오십니다. またアダムが誰と暮らせばいいのか、エバを神様が連れてきて一緒に暮らすようにさせました。 그러니까 하나님께서는요, 죄가 들어오기 전 우리 인간을 향해서 하나님의 주권적 섭리로 내가 어디서 살아야 되는지, 무슨 일을 해야 되는지, 또 내가 누구랑 살아야 되는지 하나님이 이끌어 오신다라고 하는 거예요. つまり神様は罪が入ってくる前までに私がどこに住めばいいか、何の仕事をすればいいか、誰と暮らせばいいか、すべて神様の主権的な摂理によって私たちにそれらのものを与えてくださったわけです。 또 그 이후에 하나님이 아브라함을 이끌어 가나안 땅에 오게 하시고요. またそのアダム以外にもアブラハムをカナンの地へと導いてくださいました。 우리가 하나님 앞에 올 수 있는 것, 예수를 믿을 수 있는 것도 하나님께서 우리를 이끌어 예수를 믿게 하시는 것들입니다. また私たちが神様の御前に出て神様を信じることができるのも神様が私たちを引き寄せてくださったからそのように信じることができるようになったわけ 하나님 です。 나라의 백성들의 모든 삶은 하나님의 주권적 섭리 가운데 인도되어지는 것입니다. 神の国の民のすべての人生は神様の主権的な摂理の中にすべてあります。 여러분들은 어떻게 해서 일본에서 태어나셨습니까? じゃあ皆さんはなぜこの日本に生まれましたか？ 어떤 사람은 왜 한국에서 じゃあま 태어나셨습니까? たある方はなぜ韓国に生まれたんでしょうか？ 여러분들은 어떻게 오사카에 안 사시고 도쿄에 살고 なぜ皆 있습니까? さん大阪じゃなくて東京に今住んでるんですか？ 제가 지난주 시드니에서 한국교회에서 요 내용을 또 세미나를 했댔는데 거기도 일본 분들이 굉장히 많더라고요. 여러분 왜 시드니에 안 살고 요 도쿄 내리마에서 살고 계십니까? 私は先週シドニーで同じようなこの神の国のセミナーをやってきましたけども、シドニーにもたくさん日本人の方がいました。じゃあなぜ皆さんシドニーじゃなくて今この練馬に住んでおられるんでしょうか？ 여러분들이 지금 내일 출근하셔서 하실 일, 아마 그 일을 20, 30년 40, 50년 하시는 분들 있을 텐데 어떻게 그런 직업을 갖게 되었고 그 아이템의 일들을 하게 되셨습니까? 皆さんおそらく明日月曜日からまた職場に行かれると思います。その職場30年40年働かれていると思いますけども、その職場そのアイテムを持ってビジネスをしているのはなぜその仕事をされているんでしょうか？ 여러분은 어떻게 해서 지금 여러분의 부모님을 만나게 됐고 또 지금 그 남편 아내를 만났고 여러분의 자녀를 만나게 됐습니까? じゃあ皆さんなぜ今ご両親に出会い、また今その子供たちが与えられ、また皆さんその奥様やまた旦那さんに出会ったんでしょうか？ 이것이 우연히 어쩌다가 아니라 운명이 아니라 그리스도인들의 삶은 하나님의 주권적 섭리 가운데 우리를 인도하신다는 これ 거예요. は決して偶然でもないですし運命でもありません。神様の主権的な摂理によってそのように出会ったわけです。与えられたわけです。 저는 한국에서 태어나게 해달라고 하나님 앞에 기도한 적이나 원했던 적이 없어요. 私は一度も私を韓国人として産んでくださいって神様に願ったこともお祈りしたこともありません。 제가 우리 아버지가 키가 이렇게 별로 크지 않으셨어요. 그런 키 작은 아버지 밑에서 태어나게 해달라고 제가 기도한 적이 없어요. 私の父はあまり背が高くないんですけども、私は背の小さいお父さんのもとに産んでくださいって神様に祈ったことはありません。 그래서 제가 결혼할 때는 저보다 조금 좀 키가 큰 아내를 얻고 싶었어요. 그런 여자를 얻고 싶었는데 지금 살고 있는 여자는 제가 만났던 여자 중에서 가장 작은 여자랑 결혼해서 살고 있어요. なのでコンプレックスがあったので背の高い女性と結婚したいっていうふうに願ったんですけども、今まで出会った女性の中で一番背の低い人と結婚することになりました。 그런데 제가 중국에 있는 동안에 조선족이 있어요. 그 조선족이 자기는 왜 조선족이냐라는 거예요. 자기는 한족, 중국 사람도 아니고
그렇다고 한국 사람도 아니고 왜 자기는 조선족으로 태어났냐라는 거예요. 私が中国で働きをしていた時に朝鮮族の人たちに出会いました。彼らはこう言いました。なぜ自分たちは漢族でもなくて、また韓国人でもなくて、なぜこう朝鮮族として生まれたんだろうか。 일본에 왜 어떤 제일교포는 왜 나는 제일교포로 태어났냐라는 거예요. 日本でも在日韓国人の方、朝鮮人の方々がなぜ自分がじゃあ在日として生まれたのかというふうに疑問を持つ方もいらっしゃいます。 물론 자기가 원하는 어떤 은사, 자기가 잘하는 재능이나 은사로 직업을 가져야 되지만은 대부분의 사람들이 어쨌든 여러분들이 몇십 년 동안 똑같은 아이템의 그 직업에서 일을 하고 있습니다. もちろん自分が持っている能力やまた賜物に従った仕事をした方がいいと思うんですけども、ある程度の方々はもう30年40年同じアイテム同じ仕事職業についていると思います。 각자마다 타고난 은사나 재능에 따라서 우리는 직업과 일을 하면서 몇십 년 그 직업에 일을 하는 것입니다. 皆さんそれぞれに与えられた本当にその素晴らしい賜物をそれらの能力を用いて何十年間今仕事をしておられると思います。 저는 고등학교 2학년 때 목사가 되겠다라고 헌신했습니다. 私は高校2年生の時に牧師になるというふうに献身の告白をしました。 제가 한 40여 년 동안 목사로 지금 살아가고 있는데요. 今私が40年以上牧師生の 35年牧師生活をしてますが、 저는 뭐 10번 다시 태어날 일은 없겠지만 10번 다시 태어난다도 저는 목사를 하고 싶습니다. 私がこういうことはありえないですけども、10回もし生まれ変わったとしてもその10回とも牧師をしたいと思います。 저는 목사로서 제 기질이나 성향이나 은사가 저는 너무나 잘 맞습니다. 私の気質やまた性格、また賜物はすごく牧師という職業にぴったりなわけです。 이런 모든 것이 저만 그런 것이 아니라 우리 모두가 이런 하나님의 주권적 섭리로 내가 어디서 태어났는지, 내가 무슨 일을 해야 되는지, 내가 누구와 만나 살아야지, 이 모든 것이 하나님의 주권적 섭리 가운데 있다라고 하는 것입니다. こういうことは私だけじゃなくて皆さんも与えられているもの、神様の主権的な摂理によって自分がどこに生まれ、誰と出会い、またどういう職業をして生活をするのかというのを皆さんそれぞれに与えられているわけです。 우리가 하나님의 주권적 섭리로 산다고 해서 운명론적으로 산다는 말은 아닙니다. それは私たちが神様の主権的な摂理の中で生きるからといって運命的なその人生を生きるということではありません。 우리가 로봇 같은 기계적 존재가 아닙니다. なぜなら私たちはロボットのような機械的な存在ではないからです。 우리가 의지가 있고 우리가 뭔가를 결정할 수 있는 그런 존재들입니다. 私たちには意志もありますし、また決定権も与えられています。 우리의 생각과 의지를 하나님은 결코 우리를 무시하지 않습니다. 私たちの意志やまたその考えを神様は決して無視されることはあり 하나님이 ません。 다 짜진 각본대로 살아가는 것이 아닙니다. 神様が書かれた台本通りに生きろというふうに言われるわけではありません。 하나님의 주권적 섭리라고 하는 것은 하나님께서 우리의 인격적 반응을 존중하십니다. 神様の主権的な摂理の中で生きるというのは私たちの人格的な反応を尊重してくださいます。 우리의 생각과 소원, 우리의 선택과 결정을 하나님은 존중해 주십니다. 私たちの考えとか願い、また選択とか決定を神様は尊重してくれるわけです。 때로는 우리가 잘못된 행동과 결과들에 대해서 하나님이 안타까워하십니다. 時には間違った行動や結果について神様が残念がある場合もあります。 그런데 전지전능하신 하나님의 주권적 섭리로 우리의 삶을 선하게 이끌어 가신다는 사실이에요. でも全能なる神様の主権と摂理によって私たちを導いていってくださるわけです。 때로는 우리가 하나님의 나라를 위해서 우리가 자발적인 고난을 걸어갈 수도 있습니다. 時には私たちが神の国のまた義において本当に自発的な苦難に遭う場合もあります。 그러나 때로는 원치 아니하는 고난도 당하기도 합니다. またでも時には願わない苦難に遭う場合もあります。 때로는 풍랑을 만나기도 하고 사고도 사건이나 어떤 질병이나 가난이나 또 인간관계 속에서 고통의 그런 인간관계를 보낼 수도 있습니다. 時には嵐にあったり事故にあったり事件にあったり病にかかったり貧困になってしまったりまた人間関係について傷ついたりしまうそのような苦難に遭うかもしれません。 하나님이 이런 고난을 우리에게 주신 것이 아닙니다. これは神様がこのような苦難を私たちに与えられたわけではありません。 물론 때로는 특별한 경우에 하나님이 고난을 줄 수 있지만 대부분의 고난은 하나님이 주신 것이 아닙니다. もちろん時には神様がそのような苦難を与える特別な場合与える場合もありますけど大部分の苦難は神様が与えられたものではありません。 그런데 하나님은 이런 고난을
하나님은 합력하여 선을 이루신다. 하나님의 전지전능하신 손길 가운데 하나님의 주권적 섭리로 우리 인생을 이끌어 가신다라는 거예요. でも神様はそのような苦難についても許容してくださって、全知全能なる神様の主権と摂理によって、その御手によって私たちをその中でも導いていってくださいます。 심지어 내 연약함, 또 내 실수, 내 잘못된 것들에 대해서도, 또 나의 죄, 내 어리석음에 대해서도 하나님은 합력하여 선을 이루어 가신다는 거예요. ついには私たちの究極的には私たちの罪だったり間違った考えだったり私たちの愚かな思いについても神様はそれらを受け入れてくださり許してくださり、私たちを全知全能なる神様の主権と摂理によって導いていってくださるわけです。 이게 얼마나 놀라운 하나님의 은혜입니까? これが驚くべき、どれだけ驚くべき神様の恵みでしょうか。 그래서 성경은 참새 2마리가 한 아사리온에 팔리는 거 하나님이 허락지 아니하면 떨어지지 않는다. 하나님의 주권적 섭리로 이 땅을 다스리고 계신다는 것을 말씀하고 계십니다. なので聖書は神様の主権的な摂理の恵みについてこういうふうに言っています。2匹のスズメはアサリオンで売られているでは1アサリオンで売られているではありませんか。そんなスズメの1羽でさえあなた方の父の許しなしに地に落ちることはありませんというふうに聖書で表してくださっています。 그래서 그리스도인들 하나님 나라의 백성은 이 로마서 8장 우리 28절의 말씀이 얼마나 우리에게 큰 위로와 은혜가 되는 말씀입니다. なので私たちクリスチャンはこのローマ書の8章28節の御言葉がどれだけ私たちの慰めになるでしょうか。 우리 한번 다 같이 한번 じゃあ 읽어보실까요? 私たち一緒に読んでみましょうか。3、はい。神を愛する人たち、すなわち神のご計画に従って召された人たちのためにはすべてのことが共に働いて益となることを私たちは知っています。 이 스베뜨는 것도 안에 우리의 연약함, 우리의 죄, 우리의 부족함도 다 포함하여 선을 이루신다라는 거예요. すべてのことの中に私たちの弱さや罪やすべてのものが含まれているということです。 할렐루야. ハレルヤ。 얼마나 놀라운 하나님의 どれだけ驚くべき神様の恵みでしょうか。 그런데 여러분이 잘 알고 있는 이런 하나님의 주권적 섭리 속에서 우리가 살펴볼 수 있는 사람이 창세기에 나오는 이 요셉입니다. 요셉. 皆さんがよくご存知のようにこのような神様の驚くべき主権の摂理の中で生きてきた人物がヨセフなわけです。創世記に出てくる。 하나님께서 형들에 의해서 요셉을 팔도록 하나님이 하신 것은 아닙니다. その兄たちによってヨセフは売られたということは神様が行われたことではありませんでした。 그런데 하나님은 형들에게 요셉이 형에 의해서 팔렸지만 그 팔린 것을 하나님이 합력하여 선을 이루시는 거예요. でもその兄によってヨセフは売られてしまいましたが、その売られたということを神様はそれを良いことへと変えてくださいました。 어느 날 요셉이 애굽의 국무총리 2인자가 됐어요. ある日、ヨセフがエジプトの国務大臣、国務総理になりました。 7년 동안 대풍년이 이루어졌지만 이제 7년 동안 큰 가뭄이 들었습니다. 7年間の大豊作など大飢饉が訪れました。 그런데 주변에 있는 다른 나라들도 큰 기근이 있었기 때문에 먹을 곡식이 없었습니다. なので周辺の国々も全部その飢饉に陥ったわけで食べるものが一切なくなってしまいました。 근데 애굽에서 요셉은 풍년 때 창고에 곡식들을 쌓아놔서 애굽에만 양식 곡식이 있었습니다. でもエジプトにおいてヨセフはその豊作な時に食べ物を備蓄しておいたのでエジプトにだけは食べ物がその時もあったわけです。 그래서 가나안에 있는 야곱 그리고 그의 형제들이 애굽에 곡식이 있다는 걸 알고 곡식을 구하러 애굽에 오게 된 거예요. それでカナンにいたヤコブたちはエジプトにまだ食べ物があるということを聞いてエジプトにやってきたわけです。 어느 날 보니까 형들이 와서 쭈르륵 엎드려 요셉에게 절을 하는 거예요. ある日気づいたら兄たちがひざまずいてヨセフの前にひざまずいていました。 요셉은 자기 형이라는 것을 알았습니다. ヨセフは一瞬で自分の兄たちだというふうに気づきました。 그러나 형들은 국무총리가 요셉이라는 것은 전혀 꿈에도 생각을 못하고 있는데 전혀 생각을 못하고 있었죠. しかし兄たちはまさかエジプトの国務大臣国務総理が自分が売ったヨセフ弟のヨセフだというふうには思ってもいませんでした。 요셉은 비로소 이때 형들을 보면서 꿈이 생각났습니다. ヨセフはその時にまさにその時に夢を思い出したんです。 요셉은 보디발 집에 종살이를 하면서 가정 총무로 일을 할 때 또 억울하게 감옥에 갇혔을 때
꿈 생각을 못했어요. 꿈 생각을 하면 아마 도리어 화병이 났을지도 모릅니다. ヨセフはその将軍の家で奴隷として働いていた時、また、悔しさの中で悔しくも監獄に捕らえられた時、夢を思い出すことが嫌だったわけです。なぜならその夢を思い出すと兄に売られたことを思い出してしまうので、すごく怒りがこみ上げてきたから夢を思い出したくありませんでした。 그런데 형들이 와서 쭉 엎드리고 자기한테 절하는 것을 보면서 비로소 꿈이 생각났어요. しかしまさに兄たちが自分に食べ物を求めてひざまずいている時にその夢を思い出したんです。 아, 그때 그 볕단들이 나한테 절을 하고 해와 달과 별들이 나에게 절을 하는 것이 이것을 말하는 것이었구나. あの時自分が見た星たち太陽とか月が自分の前にひざまずいたこの夢がこのことだったんだな。 그러니까 요셉의 꿈이라고 하는 것은 오늘 우리가 젊은이들에게 이야기하는 비전과 이상을 가지라 그것이 아니라 그냥 요셉이 자다가 코를 걸면서 자다가 꾼 그런 꿈이었습니다. なのでここで言っている夢というのは今若者たちによく言うようなビジョンとかそういったものではなくて、本当に寝ている間にいびきをかきながら寝ている時に見る夢のことを言ってるわけです。 하나님께서는 이 꿈을 통해서 형들을 용서하고 품을 수 있고 지금의 상황을 이해하고 그리고 지금의 상황을 바르게 해석할 수 있도록 하게 한 하나님의 손길이었던 것이었습니다. 神様がこの夢を通して今どういう状況なのか、また兄たちを許しなさいというふうなことを思い出させるためにこの夢を思い出させてくださった、そのような神様の見ての御業だったわけです。 왜냐하면 요셉은 형들을 용서할 수가 없었습니다. なぜなら普通だったらヨセフは兄のことを許すことはできませんでした。 같은 아버지 밑에 같은 고륙이었습니다. 一緒の父のもとに生まれてその同じ兄弟だったわけです。 그런데 아무리 야곱으로부터 편애를 받고 또 형들의 잘못을 아버지한테 고자질하고 그리고 꿈 얘기를 한다라고 어떻게 나를 팔아넘길 수가 있습니까? どれだけ父から自分が兄弟の中でもとっても偏愛されて、また兄たちが行ったことを父に言いつけたりとかしたからといって自分を商人に売るなんて本当に信じられないし、許すことはできなかったのです。 그 아라비아 상인들에게 팔려가면서 형들의 이름을 불리면서 살려달라고 아우성을 쳤을 겁니다. アラビアの商人に売られる時にヨセフは兄たちにお兄さん売らないでっていうふうにしてどれだけ叫んだか分かりません。 그런데 냉정하게 아주 모질게 외면해서 팔아넘겼습니다. でもすごく冷たく、またそれらのことをその叫びを無視して兄たちはヨセフを売り払ってしまいました。 그런 형들을 용서할 수가 없었습니다. そんな兄たちを許すことはできなかったわけです。 그런데 이 꿈을 생각하면서 아 그렇구나, 하나님께서 나를 형들에게 팔린 것이 아니라 하나님께서 우리 민족을 이 가문 가운데 구원하시려고 나를 보내신 거구나라고 해석할 수가 있었던 것입니다. しかし今兄たちがひざまずいた時に神様は夢を思い出してくださって、私がここに売られたのではなくて私たちの一家を通してこの国を助けようと救おうとしているんだなということを分かり、私が売られたんじゃなくここに使わされたんだということが分かるようになりました。 이 가문 가운데 속에서 야곱과 그리고 가족들, 그래서 하나님께서 이 가문 속에서 우리 민족을 구원하시려고 내가 팔려온 것이 아니라 하나님이 나를 먼저 보내셨다라고 해석할 수 있게끔 된 것입니다. ヨセフは自分の家族を通してこの家族また国を救おうと私たちの家族を持ちようとされてるんだな、だから私は売られたんじゃなくて私をこの場所に使わせてくださったんだなというふうに思うようになったわけです。 그래서 하나님이 나를 보내셨다라고 해석이 되니까 형들을 용서하고 이스라엘 백성들을 애굽으로 인도해 오는 이런 하나님의 구원의 역사를 이루는데 사용되어 줄 수가 있었던 것입니다. なのでそのように悟ることができた、自分を神様が使わせてくださったというふうに悟ることができるようになったので、兄たちのことを恨まずにまた許すことができるようになって、そしてまたイスラエルの民がエジプトから救い出される出エジプトの救いの歴史ということを導くように用いられていくわけです。 팔렸다라고 생각되면 형들을 복수하고 죽여야 됩니다. もし自分が兄たちに売られたというふうに思ったままだったら兄たちを恨んでまた復讐したと思います。 그런데
보내줬다라고 해석하니까 형들을 용서할 수 있었던 것입니다. でも自分が使わされたというふうに思うようになったので兄たちを許すことができるようになったわけです。 요셉은 자기 인생의 주어가 하나님이었고 자기는 목적어였던 것이었습니다. つまりヨセフは主語が神になって、自分自身が目的語になったわけです。 요셉은 자기가 자기 인생의 주어가 아니라 하나님이 내 인생의 주어고 자기는 목적어라고 고백하는 것입니다. ヨセフは自分の人生の主語が自分ではなくて神様が主語であり自分が目的語であるというふうに告白をしたわけです。 그렇다면 여러분들은 여러분의 인생의 주어가 누굽니까? じゃあそうであれば皆さんの人生の主語は誰でしょうか？ 내가 주인, 내가 왕입니까? 하나님이 주인, 하나님이 왕이십니까? 自分が主人ですか？自分が王でしょうか？神様が王でしょうか？神様が主人でしょうか？ 우리는 하나님 나라의 백성으로 하나님이 내 인생의 주어라면 우리는 하나님 앞에서 목적어가 되는 줄 믿습니다. 私たちが神の国の民であり私たちの人生の主語が神様になるときに私たちが人生の目的語になると信じます。 하나님께서는 우리의 인생을 당신의 주권적 섭리 가운데 우리를 보내시는 분이신 줄 믿습니다. 神様が私たちの人生を神様のその主権的な摂理の中で私たちの人生のところに使わせてくださったというふうに信じます。 만약에 요셉이 팔렸다라고 한다면 그 팔린 것에 대해서 원망하고 복수해야 될 것입니다. もしヨセフが自分が売られたというふうに思ったままだったら憎しみと傷を抱えて恨みと復讐の中にとどまっていたでしょう。 용서할 수 없는 미움과 상처를 갖고 살아야 될 것입니다. 許すことができない憎しみと傷の中でとどまっていたでしょう。 근데 보내졌다라고 해석되니까 용서할 수 있고 지난날의 모든 상처로부터 자유로워질 수가 있는 거예요. でも使わされたので兄たちを許すことができましたしそれまで囚われていたものから全て自由になれたわけです。 또 보내졌다라고 해석하니까 목적이 있고 사명이 있는 삶을 살아갈 수 있게 된 것입니다. また使わされたというふうに思うようにできたので目的のあるまた使命を持って生きることができたわけです。 여러분 내일 아마 직장으로 나가시는 분들 계실 겁니다. 皆さんおそらく明日多くの方々が職場に行かれると思います。 내가 돈에 팔려서 내가 이 자본주의에 팔려서 이 직장에 가서 먹고 살기 위해서 일을 한다. 그러면 여러분의 마음속에 일이 직장이 하나도 기쁨이 되지 않을 것입니다. もし自分がこの資本主義の中でまだお金に捉えられてその職場に売られた自分が食べて生きるために仕方なくその職場にいるというふうに思った時には決してその職場が楽しい場所になることはないでしょう。 그러나 결론적으로 하나님의 주권적 섭리로 나를 오늘 이 회사로 보내셨다라고 해석되면 여러분들의 직장 생활은 달라질 것입니다. でも自分が神様の主権的な摂理の中でこの職場に使わされたというふうに思った時にはその職場が決してまた違う場所になるでしょう。 나를 이 회사를 보내신 하나님의 목적이 뭘까? 나를 이 회사에 보내신 하나님의 뜻이 뭘까? 거기서 목적과 사명을 이루는 직장 생활이 될 줄 믿습니다. 私をこの職場に使わされた神様の目的は何だろうか、神様の御心は何だろうか、そのようなものを探し求める、そのような使命感にあふれたそのような職場での生活に変わると思います。 제가 중국에 있을 때 그래서 그 조선족한테 그랬습니다. 여러분 지금 뭐 시간상 그걸 다 이야기할 수 없지만은 제가 봤을 때는 남북 관계 통일의 문제에 있어서 조선족이 해야 될 굉장히 중요한 역할이 있습니다. 私が中国にいた時に朝鮮族の人たちに話したことがあります。あなたたちはこの韓半島の北と南が統一されるためには大きな役割を果たすんですよ。 한국에서는 통일이 되면 남한에 있는 교회들이 북한에 가서 예배당을 짓고 전도할 거라고 그렇게 생각합니다. 今韓国ではもし統一韓半島がされたら、韓国にある教会が北の方に行って教会を多く建てるというふうに今考えています。 그러나 제가 20여 년 중국에 살면서 봤을 때 でも私が20何年間中国で生活してそれらのことを考えた時、 김일성, 김정은이가 좋아서가 아니라 저들이 난민이 되면 안 되기 때문에 저 정권을 유지시켜야 됩니다. キム・イルソン、キム・ジョンイルのことが好きだからではなく、キム・ジョンのことが好きだからじゃなくて、そこに住んでいる人たちのためにも彼らの政権はそのまま維持しておくべきだと思います。 만약에 저 정권이 무너지게 되어지면 난민으로 나오는
중국으로 오는 사람들 그리고 이제 바다를 통해서 남쪽으로 그러면 대혼란이 이루어지게 되어집니다. もしその政権が崩壊してしまうと本当に難民があふれ返ってしまって、韓国やまた海を渡って日本や本当にもう難民が多くあふれ出てしまって世界中にこのアジアに混乱をきたすと思います。 그런데 북한의 정권이 유지되어지면서 아마 그 체제가 이어지면서 이제 경제적인 면 속에 오고 가고 좀 자유롭게 되어진다면 でも今の体制が維持されたまんまで、経済が自由にされてその物質とかが行き来が自由にできるようになったならば 그래서 북한이 남한의 경제 한 60% 70% 정도까지 북한이 성장해 오게 되어지면 そのようにして、北朝鮮が韓国の 60%、70% 程度の経済レベルまで上がったならば 그럴 때는 우리가 서로 오고 가면서 이제 북한을 섬길 수가 있게 되어질 겁니다. その時に私たちが行き来をしてまた北朝鮮にも使えることができるようになる 그런데 と思いま 북한은 す。 공산주의이기 때문에 여전히 중국의 체제를 이어가게 될 것입니다. でも、北朝鮮はそのまま共産主義を維持すると思うので、中国と似たような体制になると思います。 그래서 북한을 선교하는 것은 중국 교회가 하게 될 것입니다. なので北朝鮮の宣教をするには中国の教会がそれらを担うと思い 그런데 ます。 언어 문제 때문에 앞에 조선족 교회가 앞에 서게 될 것입니다. でその時に言語の問題もあるでしょうからその先頭に立つのは朝鮮族の人たち教会だと思いま 그래서 す。 그들의 섬김의 뒤에 한국 교회가 들어가게 될 でその 것입니다. 彼らの使える後ろで韓国の教会がそれに従っていくと思います。 이것이 하나님께서 조선족을 향한 놀라운 하나님의 섭리라고 저는 믿습니다. これが神様が驚くべき御業を朝鮮族に与えられたことだというふうに摂理だと思います。 여러분들은 일본에서 태어난 게 팔려서 태어났습니까? 보내졌다라고 생각하십니까? 皆さん日本に生まれたのは売られて日本に生まれたんでしょうかそれとも使わされて日本に生まれたんでしょうか 여러분들의 부모로부터 태어난 것이 팔린 인생이라고 생각하십니까? 보내진 인생이라고 생각하십니까? 皆さんのご両親のもとに生まれたのは売られた人生だと思いますか使わされた人生だと思いますか 내가 어쩌다가 이 남자랑 결혼해서 내가 시댁에 팔려갔는가 그렇게 생각한다면 시댁과의 관계는 해결되지 않을 겁니다. 私がなんでこの旦那と出会ってしまって、旦那と出会ってしまったんだろうっていうふうに思うようになってしまうとその旦那の実家との関係もよくないようになってしまいます。 어쩌다가 내가 이 여자를 만나서 내가 이런 장인, 장모 이런 처갓집을 만나게 되니까 팔렸다라고 생각한다면 여러분들은 인생은 그런 처갓집과의 관계가 기쁨이 되지 않을 겁니다. もし私がこの妻になんで出会ってしまったんだろうというふうに思ったらまたその妻の実家との関係も自分が売られたような考えになってしまっていい関係を築くことができな 그러나 いと思います。 결론적으로 내가 이 남편을 만나서 하나님이 나를 이 시댁에 보내셨다라고 해석하게 되면 내가 시어머니와 시누이와 그 시댁과의 관계가 굉장히 좋아질 겁니다. 하나님의 뜻, 목적을 이루는 삶이 될 겁니다. でも神様が使わせてくださってこの男性と出会ってそしてまたこの男性の実家と出会うことができた使わされたというふうに思った時には義理のお母さんや義理のお姉さん妹さんとかその義理の実家の人たちと良い関係を作ることができてその目的神様の目的と使命を果たすそのような人生を送ることができると思います。 내가 이 아내를 만나서 하나님께서 나를 그 처갓집으로 보내셨다라고 해석될 때 그 처갓집과의 관계가 굉장히 큰 기쁨이 되며 하나님의 뜻을 이루는 삶이 되어질 줄 믿습니다. また神様がこの妻に出会わせてくださりその妻の実家にも私が使わされたんだというふうに思ったらその妻の実家の人たちとも良い関係を築きまたその目的と使命を果たすそのような人生を送ることができると思います。 목사 사역자도 마찬가지입니다. また牧師やまた教職者も同じです。 우리 오야마 세이지 목사님이 LA에서 큰 회사 자동차 중고 회사를 했다라는 말을 들었습니다. 小山誠二先生が LA でものすごく大きな自動車の中古会社を経営されてたということを聞きました。 그런데 오야마 세이지 목사님이 그 아버지가 목사님이고 그래서 장로님 교회에서 이 일본에 팔려와서 여기서 목사가 된다. 그럼 기쁨이 안 될 겁니다. 小山誠先生が父親が小山礼二先生が牧師だからここに売られてきたんだっていうふうに思ってしまったら決して喜びのある人生は送れないと思います。 그러나 하나님께서 목사님을 보내셨다라고 해석했기에 지난 20년 동안 아름다운 목회를 이어올 수 있는 줄 믿습니다. でも先生は神様が使わせてくださったんだというふうに考えているからこそこの20年間喜びを持って目的と使命を持ってこの牧会をされてきたというふうに信じます。 우리 홍준선 목사님이 낙관호 조이풀 교회에
팔려왔다라고 생각하면 앞으로의 목회는 절대 기쁨이 되지 않을 겁니다. 本先生も中野ジョイフル教会に売られたというふうに思ってしまったら、これから牧会、良い牧会をすることができないと思います。 그러나 일본에 유학생으로 오게 하시고 그리고 또 상하이에 와서 같이 목회를 배우게 하시고 그리고 하나님의 또 호주에서 시드니에서 목회하게 하시고 이제 때가 되어져서 이 일본 땅으로 하나님 나를 보내셨다라고 해석되어질 때 목적과 사명이 있는 목회가 될 줄 믿습니다. 日本に留学に来て、また上海で牧会を学び、またシドニーでも牧会をして、そしてこの時が満ちてこの日本に使わされたんだというふうに思った時には、その目的と使命を持って歩むことができると思います。 아멘이십니까? アーメンでしょうか。 아멘. 팔린 인생이 아닌 보내진 목사로서 조이풀 낙가노 조이풀 교회를 섬기시기를 바랍니다. 売られたのではなくて使わされたものとして中野ジョイフル教会に仕えていただければと思います。 요셉의 꿈은 그 화려한 매장지가 있는 애굽에서 묻히는 것이 그의 인생이 아니라 그의 꿈은 가나안 땅이었습니다. ヨセフの夢、最後の目的というのは決してそのエジプトの中でとどまるものではなくて、最終的にはカナンの地にありました。 히브리서 11장에 보면 구약의 믿음의 사람들을 나열하는데 요셉에 대한 믿음은 그가 죽을 때 자기 뼈를 갖고 나가달라고 하는 것을 믿음으로 히브리서 11장은 기록하고 있습니다. ヘブル人の手紙にはいろいろな、旧約聖書の人物のことが書かれていますけども、ヨセフについては自分が臨終の時にイスラエルの子らに脱出について語った時、自分の遺骸を遺骨を持っていくように言いました。 요셉의 꿈은 국무총리가 되는 것이 아니었습니다. ヨセフの夢は国務総理になることではありませんでした。 그가 시간이 지나가면서 진정 자기가 품어야 될 꿈은 아브라함의 언약이 성취될 가나안 땅이 자기가 묻혀야 될 곳이라고 하는 이것이 요셉의 진정한 꿈이었습니다. 彼が時間が経つにつれて自分の夢というのはアブラハムの約束の地であるカナンの地に自分が埋葬されるということだというふうなことを悟ったわけです。 오늘 그리스도인들, 우리 하나님 나라의 백성인 우리들의 꿈은 이 땅에서 권력을 갖고 재벌이 되는 거, 이것이 크리스찬들의 꿈이 아닙니다. 私たちクリスチャンがこの持つ夢というのは、この地上において大企業のオーナーになったりお金持ちになる、この社会的に成功する、そういうことが夢ではありません。 물론 크리스찬 가운데 대통령이 되는 사람도 있고 큰 회사의 재벌도 될 수가 있습니다. もちろんクリスチャンの中でも用いられてこの国の大統領になったり、また社会的な企業のオーナーになったりする人がいるかもしれません。 그러나 모든 그리스도인들의 꿈은 하나님의 나라가 우리의 꿈입니다. でも全てのクリスチャンの夢は神の国が私たちクリスチャンの夢なわけです。 반드시 예수님은 재림하실 것이고 반드시 미래적 하나님 나라는 완성될 것이라는 것을 바라보며 이 땅을 살아가는 것이 크리스찬 하나님 나라의 백성이 우리의 꿈인 줄 믿습니다. 必ず神様が再臨されて、その神の国が新しい天と地が完成する、そこに目指して私たちが歩んでいくということが私たちの夢になるようにというふうに信じます。 하나님의 나라의 백성들의 삶에는 하나님이 우리와 함께 하십니다. 하나님의 나라의 백성은 하나님이 우리를 책임지시고 이끌어 가신다. 그런데 하나님의 전지전능하신 주권적 섭리로 이끌어 가실 뿐만 아니라 그 하나님이 우리와 함께 계신다라는 것입니다. 神様の国の民の者たちは神様が共におられてくださるということです。神様が主権的な摂理を持って私たちのことを導いてくださるだけじゃなくて、私たちと共におられるということなんです。 하나님께서 요셉 보디발 장군 집에 하나님이 함께 하셨다라고 성경은 말씀하고 있습니다. 聖書の中でヨセフはその将軍の奴隷になった時に神様は共におられたと書いています。 또 옥중에서도 하나님의 억울한 옥중에서도 요셉과 하나님이 함께 하셨다라고 성경은 말씀하고 있습니다. また自分が思いもよらずに悔しい思いの中でその監獄の中に捕らえられている時でもヨセフは神様が共にいてくださったというふうに書いています。 여러분 요셉의 직업이 뭐였습니까? 皆さんヨセフの最終的な職業は何でしたか？ 그냥 양치는 목동이었어요. もともとの職業は、羊飼いでした。 그런데 형들이 주로 했지 요셉은 아버지의 야곱의 편애를 받았기 때문에 양치는 일도 많이 안 했댔습니다. でもその羊飼いの仕事は主に兄たちがしてて、そのヨセフは父から偏愛を受けてたので、その羊飼いの仕事をきっちりしたわけではありま 근데 せんで 그런 した。 요셉이 어떻게 국무총리가 돼서 나라를 다스릴 수가 있습니까? でもそんな羊飼いの仕事も
ちゃんとやったことがない彼がどうやってその一国の国務総理になることができたでしょうか。 그냥 하나님이 갑자기 지혜를 줘서 국무총리로서 나라를 다스릴 수 있었던 겁니까? ただ神様が突然知恵を与えてくださって一国を治めるような国務大総理にしてくださったんでしょうか。 하나님께서는요, 요셉이 보디발 장군 집에서 노예 생활, 가정 총무하면서 요셉은 애굽의 문화와 애굽의 경제를 보디발 장군 집에서 배우게 됩니다. 神様がヨセフに対してその将軍の家で奴隷として働いていた時に、その家の仕事をしていた時にエジプトの文化また経済を学ばすようにしてくださったわけです。 요셉이 억울하게 감옥에 갇혔을 때 감옥에서 애굽의 법과 애굽의 정치를 배우게 됩니다. またヨセフは悔しい思いの中で監獄の中に捕らえられていた時も主が共にいてくださり、エジプトの法律やまたエジプトの政治を学ぶことができたわけです。 왜냐하면 요셉이 갇혔던 그 감옥은 정치인들이 갇혔던 그런 감옥이었기 때문에 감옥에서 애굽의 법률과 애굽의 정치를 배우게 되었습니다. なぜならヨセフが収監されていたその監獄はそのエジプトの政治家たちがたくさんいたので、ヨセフはエジプトの法律や政治を学ぶことができたわけです。 그래서 요셉이 국무총리가 됐을 때 이미 그는 애굽의 문화와 애굽의 경제와 애굽의 법률과 애굽의 정치를 알았었기 때문에 국무총리 역할을 감당할 수가 있었던 것입니다. なのでヨセフが国務総理になった時にヨセフはエジプトのすでに文化や経済、法律、政治を分かっていたのでその役目を務めることができたわけです。 그렇다면 요즘 여러분들은 보디발 장군 집에서 종살이를 하고 계십니까? じゃあそうであれば皆さん今この時代皆さんが将軍の家で今奴隷のように扱われている状況でしょうか。 보디발 장군 집에서 가정 총무 일을 하고 있습니까? また将軍の家でその奴隷状態になってその家の仕事をさせられていますか。 여러분들이 하나님의 나라의 백성이기에 그 가운데도 하나님이 여러분과 함께하고 계심을 믿습니다. でも皆さんは神の国の民でありますから、その中でも皆さんが神と共におられるということを信じます。 혹시 여러분 가운데 억울하게 옥중에 갇혀 있는 생활 그런 환경에 처해 있으십니까? また皆さんの中で今悔しい思いの中で納得できない中で今牢獄の中に閉じ込められている思いの人がいらっしゃいますか。 거기서도 여러분이 하나님이 함께하고 계신 줄 믿습니다. その中でも神様が共におられるということを信じます。 그리고 때가 되면 하나님이 여러분을 국무총리로 사용하실 줄 믿습니다. そして時が満ちたら皆さんを一国の国務総理として用いられてくださることを信じます。 하나님의 나라 안에서 국무총리는 하나의 역할, 수단에 불과한 것입니다. 神の国の中では国務総理さえ一つの手段でしか過ぎません。 우리가 그런 높은 위치가 아닐 수도 있고 그런 재벌이 안 될 수도 있습니다. 私たちが社会的に見て身分の高いそのようなものやまた大企業の大金持ちでないかもしれません。 그러나 우리가 하나님 나라의 백성으로서 하나님은 어디 있든지 그분이 함께 하시며 우리를 훈련시키시며 내일의 또 다른 하나님 나라의 일꾼으로 우리의 삶을 사용해 가실 줄 믿습니다. でも私たちが神の国の民として神が私たちと共にいてくださり私たちを訓練してくだされば神様の働き人として私たちを用いてくださるというふうに信じます。 그래서 예수님께서 이렇게 말씀하십니다. でイエス様はこのように言われました。 아버지께서 나를 보내신 것처럼 나도 너희를 보낸다라고 말씀하십니다. ヨハネの20章の21節、父が私を送ったように私もあなたを使わす。 그렇습니다. 그리스도인들의 삶, 하나님 나라의 백성의 삶은 팔릴 인생이 아니라 보내진 인생으로 이 땅을 살아가는 자인 줄 믿습니다. そうなんです。神の国の民は決して売られた人生ではなくて使わされた人生なんだというふうに信じます。 보내진 인생이기에 목적이 있고 사명이 있는 인생이 우리들의 삶인 줄 믿습니다. 使わされた人生の中で私たちが目的のある使命のある人生だというふうに信じます。 여러분들이 보디발 장군 집에 있든 억울한 감옥에 있든 국무총리에 있든 하나님과 더불어 이 시대 하나님의 나라의 아름다운 영광스러운 백성으로 힘있게 살아가시는 목적을 이루는
보내진 인생의 삶을 살아가는 여러분들이 다 되시기를 주님의 이름으로 축원드립니다. 皆さんが奴隷であれ、また今悔しい思いをして韓国にいる状態であれ、また国務総理であれ、神様の使命と目的を持って、皆さんが使わされた人生だというのであれば、そのような祝福された人生を歩めることを信じます。 기도하겠습니다. お祈りいたします。 하나님 아버지, 우리가 팔린 인생이 아니라 보내진 인생의 삶 살게 하여 주시옵소서. 愛する天のお父様、私たちが売られた人生ではなくて使わされた人生を歩むことができるようにしてください。 하나님의 주권적 섭리를 믿음의 눈으로 바라보며 오늘의 삶을 이겨가는 자들 되게 하여 주시옵소서. 神様の主権的な摂理の中で歩むということをその霊的な目を持って見ていくことができるような、そしてそのようにして今日の歩みを私たちが人生を歩んでいくことができるようにしてください。 원망하고 복수하며 살아가는 것이 아니라 미움과 상처에 있는 삶을 살아가는 것이 아니라 보내진 자로서 용서하며 사명과 목적을 이루는 삶 되게 하여 주시옵소서. 恨みや憎しみを持って、また復讐の思いを持って生きるのではなくて、また喜びとその自由になって目的と使命を持った人生を歩んでいくことができますように。 머릿속에는 한 분 한 분 이 말씀 가운데 성령이 함께하여 주셔서 이분들이 하나님의 영광스러운 백성으로 힘있게 살아가는 아름다운 삶 되게 하여 주시옵소서. 皆さんお一人お一人の頭の上に豊かな油注ぎがあり、聖霊の豊かな油注ぎがあって栄光ある人生を歩んでいくことができるように祝福してください。 예수様の皆によってお祈りいたします。アーメン。アーメン。